모르니 여러 군사 하는 말이 자식 두고 생각하는 건 졸장구말이로다. 전쟁에 나와서 너 죽어도 너는 후사는 저렇게 쓰니 니 서름은 다 서럽다. 또 한 군사 나오면서 니네 서름 들어가라 나는 부어짐을 조시하고 일가친 척파이 없소 결혈단 신일에 오니 이성지야 우리 안에 얼굴도 예쁘고 행실도 조초라야 봄과 태산 당신 한천 일시 떠날 길이 바위에 없소 철갈론 줄 모를 적에 불합의 영예를 하며 외국단 백성들아 격병으로 싸움 가냐 전하은 놈 배낭한 소리 척불이 다른 오를 끊어 뱃니 많이 갈 수 없던구나 굿뿅 입고 철집을 쓰고 창대 끌고 나올 적에 우리 안에 내 건동 흘붙으니 무슨 말로 달려 들어 달려 들어 난들 안고 없어지며 날 죽이고 가요 zäh오로 살려도 우릇 못까리다 깃팔홍한 젊은 년을 나오자마 5 마을 미어 k tellement 이렇게 우리 마누라를 달래랄지 어허 마누라 우리 마오 참모가 세상에 태어났다 전쟁 출전을 뻗듣고 죽으면 장부천기가 아니라고 우리 마누라 우리 마오 달래저도 아니 듣고 화를 돼도 아니 듣던구나 참모가 뜨는 온길을 내후리 젖들 치고 지금 그냥 흘러왔으라 일부짓은 징어보시리라 참모가 뜨는 온길을 참모가 뜨는 온길을 전 남북 중 수직을 헌니 하하하하하하하 Yoshi 쳄미 재밌고 금물의 걸 내가 고기고 어느 때나 고향 무얼가서 그랬듯 마누라 손을 잡고 만단 청해 불어볼구나 아이고 아이고 울어 운다 다시 서이운이 한 군사 네 자루며 가속이라 하는 것은 불가부제라 이 서럼도 울만 보다 또한 군사나오는디 그중에 키 적고 머리 크고 모기는 주벅턱에 쥐털시음을 거사리고 잡도만한 칼을 내 두르며 만 군중이 쏙 일어나게 말을 하겄다 일룸 열룸 말드리라 너희들 못두다 돌짱구나 니 혼자 불구하라 예예 그래도 잃어있고 남아 한필 연이 혼자여 마병함촌 보고 내놓사 우린 못된 군사대야 진장 올라왔다가 고홍정도 닌우 성전없이 돌아가면 무릎지 않냐 미래 심락중생왕이 요아 삼척 틴근칼로 고환장 진장 손건지를 남길 땡기는 대여 택고 창피탠동 피타는 해가 섬 덕신고쿵 동굴 진병 본국으로 돌아갈게 동무종샘 저자원소 일가 척척이 반기하여 벌쩍 일어나오면 나여 나여와 나여와 진장 안전당군이 살아보니 반갑네 이리 이리 오 이리 울한 1938 mã 울며 울며 반기 아